ครูรักครูคู่กันวันสมรส สดงามงด 11 ปีที่คบหา ครูกัลยากร ครูประวัติรักศรัทธา เปรมปรีดา หนุ่มรักเรทุ่มเทใจ พ่อเสถียร แม่สุมินตรา เมตตาสุด ป้าลำไย ปู่พุทธสุขสดใส ละลินน้อย ร้อยเรียงรักประจักษ์ใจ โพวิเศษ กองแก้วไซร้ ชัยมงคล มื้อนี้ครูนนท์มาเป็นนายพิธีดูแลงานมงคลสมรสเช้าอยู่ทางอำเภอวังสามหมอ จังหวัดอุดรธานีครับ ซึ่งถือว่าเป็นคู่ที่ 62 ของปี 2568 และก็เป็นคู่ส่งท้ายปีเก่า เพื่อไปต้อนรับปีใหม่ในงานฤกษ์มงคลดีมงคลงามแบบนี้ครับ สำหรับงานมื้อนี้ก็มีความเป็นพหุวัฒนธรรมเล็กน้อยครับ เพราะว่าทางบ้านเจ้าบ่าวเพิ่นเป็นผู้ไทยมาจากบ้านบะยาว ตำบลบะยาว อำเภอวังสามหมอ ใกล้ๆ กันนี่แหละนะครับ เพิ่นก็สิมีพ่อล่ามแม่ล่ามมาในพิธีพร้อม พ่อล่ามแม่ล่ามคือผู้ใด คือญาติผู้ใหญ่คู่มงคลสมบูรณ์ที่ทั้งสองครอบครัวแต่งตั้งให้เป็นบุพการีกิตติมศักดิ์ คอยให้คำแนะนำปรึกษา เกิดปัญหาระหว่างครอบครัวของคู่บ่าวสาวก็ต้องให้เกียรติรับฟังคำปรึกษาจากพ่อล่ามแม่ล่ามนี่แหละครับ ซึ่งสำหรับพ่อล่ามแม่ล่ามในคู่มงคลสมรสนี่ก็คือคุณพ่อวิเชียร คุณแม่คำผัด ภูชัยภูมิ ที่บ่าวสาวกำลังกราบตักเพิ่นนี่แหละครับ ส่วนพิธีการอื่นๆ ในการกินดองป้อนไข่หน่วยก็ถือว่าเป็นไปตามธรรมเนียมอีสานบ้านเฮาใกล้เคียงกันเกือบ 100 เปอร์เซ็นต์ครับ มีการยกขบวนขันหมากเข้ามา ผ่านประตูเงินประตูทอง ล้างเท้าเจ้าบ่าวเข้ามาเจรจาสู่ขอ ขอขมาคุณพ่อคุณแม่พิจารณาสินสอด จากนั้นก็เป็นปูเรียงสินสอดทองหมั้น ญาติผู้ใหญ่โปรยข้าวตอกดอกไม้ อำนวยอวยพรสินสอดให้งอกเงยงอกงาม บ่าวสาวซอยกันห่อสินสอดทองหมั้นมอบให้กับคุณป้าครับ มื้อนี้คุณป้าก็แบกพายเซนำไปเก็บตามคติธรรมเนียมประเพณีคือเก่าเหมือนเดิมครับ ถัดจากหั้นก็เป็นพิธีแลกแหวนสวมแหวนหมั้นซึ่งกันและกัน ก่อนสิสวมก็มีการให้คำมั่นสัญญาจักเล็กจักน้อย ให้ญาติผู้ใหญ่พ่อแม่เฒ่าแก่เป็นสักขีพยานในงานมงคลสมรสเทื่อนี้ครับ และในงานนี้นอกจากแลกแหวนกันแล้วก็ยังมีทองรูปพรรณครับ เจ้าบ่าวสวมสร้อยข้อมือให้กับเจ้าสาว เจ้าสาวก็สวมสร้อยคอให้กับเจ้าบ่าว เป็นการมอบของกำนัลให้แก่กันและกัน หลังจากพิธีสวมแหวนหมั้นแล้วก็เป็นการเก็บภาพครอบครัวครับ บ่ว่าสิเป็นการโชว์แหวนโชว์หวานให้ญาติผู้ใหญ่อยู่ในเฟรมของบ่าวสาว เพราะว่างานแต่งงานหรืองานมงคลสมรสก็ถือว่าเป็นอีกหนึ่งหน้าประวัติศาสตร์ของทั้งสองครอบครัว โดยเฉพาะคนเป็นพ่อเป็นแม่ครับ เลี้ยงลูกมาพาลูกใหญ่แล้ว ส่งเสียเรียนหนังสือจนมีความมั่นคงทางหน้าที่การงาน สิ่งต่อไปก็คือความมั่นคงทางครอบครัวนี่แหละครับ หลังจากเสร็จสิ้นพิธีการก่อนหน้าก็เป็นการปรับสถานที่ พิธีบายศรีสู่ขวัญป้อนไข่หน่วย มือขวาป้อนไข่อ้าย มือซ้ายป้อนไข่นาง สู่ขวัญแล้วก็เป็นการผูกข้อไม้ข้อมือสมมาญาติผู้ใหญ่พ่อแม่เฒ่าแก่ ตามด้วยพิธีส่งโตเข้าเรือนหอตามขนบธรรมเนียมประเพณีอีสานบ้านเฮา ซึ่งก็สิประกอบไปด้วยคุณพ่อคุณแม่ญาติผู้ใหญ่ และก็คู่มงคลสมบูรณ์ มื้อนี้ก็ได้พ่อล่ามแม่ล่ามนี่แหละครับ มาสอนไผสอนเขย สุดท้ายนี้ก็ขอขอบคุณครูเร่ครูหนุ่มที่ให้ครูนนท์เป็นส่วนหนึ่งในวันสำคัญ ผู้ใดมีคู่มีฤกษ์ บ่คันมีนายพิธีก็เอิ้นใส่ครูนนท์ได้เด้อครับเด้อ